이 닭고기 꼭 먹어봐야 해. 건강하고 맛있는 볶음탕의 팁과 후기. 없으면 손해보는 꿀템 소개. 바로 이 하림 자연실록 무항생제 인증 볶음탕용 닭고기. 냉장 상태로 신선하게 도착해서 고기가 너무 부드럽고 잡내가 없어요. 1kg 대용량이라 가족 단위 식사에 딱 맞고 볶음탕이나 찜닭으로 만들기 정말 간편하답니다. 특히 이 닭고기는 항생제 없이 자란 건강한 고기라 아이들에게도 안심하고 줄 수 있어요. 조리할 때 손질이 필요 없어 시간 절약도 가능하니 속이 다 시원해요. 무항생제 인증 닭고기로 건강한 한 끼 꼭 추천해요.